హలో అందరికీ. మా ఇంటి ముందు రెయిన్ వాటర్ వచ్చినాయండి. అలా వచ్చినాయి రెయిన్ వాటర్ అయితే బాగా వచ్చినాయి. సో ఆ రెయిన్ వాటర్లో నుంచి ఈ టాటాయిస్ అయితే బయటకు వచ్చిందండి. అది మా ఇంటి దగ్గర దాకా వచ్చిందని కదా అని నేను పట్టుకున్నాను మా పిల్లలకు చూపిద్దామని. చూసారా అది ఎంత స్పీడ్గా వెళ్తుందో. అసలు అది పట్టుకుంటే కరుస్తుందంటండి. అదైతే నాకు తెలియదు, మా మమ్మీ చెప్తున్నారు. మా పిల్లలకు చూపిద్దామని తీసుకొచ్చానండి. కాసేపు ఆడుకున్న తర్వాత దాన్ని మళ్ళీ వాటర్లో వదిలేస్తామండి, ఎందుకంటే అది వాటర్లో ఉండే నేచర్ కదా దానికి. సో అక్కడే వదిలేసేద్దాం ఫ్రెండ్స్. ఎలా ఉంది మా టాటాయిస్? బాయ్ చెప్పేసేద్దాం, పంపించేద్దాం దాన్ని మళ్ళీ వాటర్లోకి.